บ่มีความอยากเป็น บ่ดิ้นรน บ่แสวงหา เหลือแต่ว่าหาเลี้ยงชีพ เลี้ยงกาย ซามตาย ส่วนคนที่ยังมีความทุกข์อยู่ คือคนที่อยากได้และอยากเป็น คือเฮาเห็นนั่นแหละ ชีวิตเฮาผ่านอิหยังมามากนั่นแหละ มาสรุปลงก็หากินแค่ซามตาย สุขทุกข์อยู่กับความคิด บาดนี้ เวลาคิดอยากได้นั่นอยากได้นี่ มันก็ดิ้นรนแสวงหาไปล่ะ ในตอนที่พวกเฮากำลังดิ้นรนแสวงหา จะมีอารมณ์ปะปนเข้าไปหั่น มันก็พอใจมั่งบ่พอใจมั่งนั่นแหละ ล้วนแล้วแต่ทุกข์ทั้งนั้นแหละ อันนั้น คือยังใหญ่ขึ้นมาส่ำหนึ่ง 6-7 ปี เอาเข้าโรงเรียน เป็นอิหยังคือต้องทำต่อๆ กันไป สืบต่อกันมา หรือต้องเรียนหนังสือ หรือกฎระเบียบมันเป็นแบบนี้ นั่นแหละ บังคับกันเรียน เรียนจบ ม. 6 จบปริญญา สุดท้ายแล้วก็ดิ้นรนไปหางาน เพื่อความอยากได้และอยากเป็น แข่งขันกันนั่นนี่สารพัด บางคนก็ตายในระหว่างเรียน บางคนก็ตายในระหว่างจบ บางคนก็ตายในระหว่างหางาน บางคนก็ตายในระหว่างได้งาน นั่นแหละ แต่คนที่ยังดิ้นรนแสวงหา มันก็ทุกข์นำความอยากได้กับอยากเป็น เป็นจั่งซั้น อยากได้อันนั้น อยากได้อันนี้ ก็เลยต้องดิ้นรนแสวงหา อยากได้รถ อยากได้บ้าน อยากได้ยศถาบรรดาศักดิ์ อยากได้คำสรรเสริญ อยากเป็นครู อยากเป็นทหาร อยากเป็นตำรวจ อยากเป็นนายก อยากเป็นหลายๆ อย่างในความอยากเป็น นี่คือพวกสิแหวกว่ายเวียนไปเวียนมาอยู่ในวัฏฏะ คือความหมุนวนแห่งกองทุกข์ คือความอยากได้กับอยากเป็น คนที่บ่อยากได้ คนที่บ่อยากเป็น บ่แหวก บ่ว่าย บ่เวียน บ่หมุน บ่วนกับไผ อยู่หม่องเก่า หรือว่าคือเขาบ่มีความหวังแล้ว จิตเขาบ่มีหม่องตั้ง บ่ไปตั้งกับความหวัง บ่มีการไป บ่มีการมา อยู่เป็นปกติ แค่ว่ามีเหตุการณ์กระทบกระทั่ง ก็แค่ว่าแก้ปัญหา แต่ว่าบ่ต้องการชนะในปัญหา บ่มีความแพ้ บ่มีความชนะ เพียงแต่ว่าหั้นแก้ปัญหา แก้เป็นธรรมดา เพื่อให้มันเกิดความสงบสันติ โดยภายนอก แต่ภายในเขามันสงบอยู่แล้ว ปราศจากความคิดนึกปรุงแต่งในความอยากได้อยากเป็น แต่ว่าความคิดนึกปรุงแต่งอันอื่นๆ ที่เป็นประโยชน์ต่อไปมีอยู่ หั้งบ่มีอารมณ์ปนไปในหั้น ในความว่า โอ้ย อยากเฮ็ดถนนนะ จักกิโลหนึ่งจั่งซี้ ตั้งไว้ซื่อๆ แต่ว่าบ่ไปอยู่ในที่ตั้ง บ่ได้คิดลำพึงลำพันว่าเมื่อไหร่สิแล้ว สิเอาเงินไสเฮ็ดอันนั้นอันนี้สารพัด บ่มี ว่าเฮ็ดถนนนาเฮาเงินตรงนี้ ก็แล้วไปเด้ เฮ็ดก็เฮ็ดเดี๋ยวนี้ เดี๋ยวนี้เขาก็แล้วไป แล้วหรือบ่แล้วก็บ่ได้ไปวางจิตใจไว้ในหั้นเด้ นั่นแหละ หลายๆ คนก็ชีวิตผ่านอิหยังมามากก็แหละ บ่ควรสิไปถือเอาอันนั้นอันนี้เข้ามาปรุงแต่งอยากให้มันเป็นไปดังใจที่เจ้าของอยากให้มันเป็น หรือให้มันได้แบบนั้นแบบนี้ดอก เฮาเห็นน่ะ ตายหลายแล้ว เฮาเห็นคนตายตั้งแต่ในท้องก็มี ตายตอนเกิดใหม่ก็มี ตายหว่างเป็นเดือนก็มี แน่ ตายเป็นลำดับลำดับมา ตายเฒ่าก็มี ตายบ่เฒ่าก็มี เพราะว่าสิตายโดยสาเหตุใด วิธีการใดก็คือตาย ป่วยตาย รถชนตาย ถูกยิงตาย ฟ้าผ่าตาย แน่ มันหากินซามตายนี่เด้ คนก็ดีเนาะ มันได้หยัง มันเป็นหยังมา ก็เป็นไปตาย ได้ไปตายนั่นแหละ แต่สิ่งที่บ่ตายนี่คือความบ่อยากได้และบ่อยากเป็นเด้ แต่ว่าเฮาหาเครื่องอยู่ของเฮาเอง พยายามรู้ให้มันทันความคิด พยายามรู้ ถ้าเฮาทันความคิดแล้ว ความเห็นมันก็บ่ไปสรุปดอก เห็นว่าจั่งใด เห็นว่าดีหรือเห็นว่าเลว เห็นว่าบุญหรือว่าเห็นว่าบาป จะต้องบ่เอาทั้งดี ถ้าบ่เอาดีก็บ่เอาเลว ถ้าบ่เอาบุญก็บ่เอาบาป ถ้าบ่เอาบาปก็บ่เอาบุญ วางจิตให้มันเป็นกลาง มันเป็นเด้อ วิธีวางมันก็อยู่ในลมเฮานั่นแหละ ในความรู้สึกกายเฮาเอง วิธีมันมีอยู่แล้ว เป็นเครื่องกุศโลบาย เป็นเครื่องหลอก ปล่อยความคิดมันออกไปปรุงแต่งกับสิ่งที่เฮาเห็น สิ่งที่เฮาได้ยิน อยู่ทำบ่อยมาก ชินเข้า ชินเข้า มันก็เริ่มเห็นสิ่งทั้งหลายเคลื่อนไป แต่กี้มันไปตามสิ่งที่ตาเห็น คิดไปเรื่องนั้นเรื่องนี้ อยากให้มันเป็นแบบนั้น อยากให้มันได้แบบนี้ อยากได้อยากเป็น ไปตามสิ่งที่เฮาได้ยิน น่าจะอย่างนั้น น่าจะอย่างนี้ สมควรอันนี้ มีอารมณ์เกิดไปพร้อมกันเด้ นั่นแหละภพเกิดเวียนอยู่ในตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง สัมผัส ทางกายนั่นแหละ เวียน แต่ถ้าผู้ฝึกตนมีสมาธิ จิตตั้งมั่นดีแล้ว ปัญญาเข้ามาแทรก เข้ามาพา เห็นสิ่งทั้งหลายทั้งปวงมันก็แค่นั้นแหละ มันก็เกิด มันก็ดับ เห็นแต่ความเกิด เห็นแต่ความดับ เห็นแต่ความบ่จีรังยั่งยืน เห็นแต่ความแตกกายทำลายไป แตกกายทำลายขันธ์ แตกกายทำลายทุกอย่างนั่นแหละ มันเป็นโดยธรรมชาติของมันเอง บ่อยากให้ตายก็ตาย นั่นแหละ ต้นไม้ก็เหมือนกัน บ่อยากให้ตายก็ตาย นะ แล้วมันเป็นธรรมชาติของมัน เฮาเป็นแค่ว่าผู้รู้เฉยๆ ผู้รู้ ผู้ดู ผู้เห็น ก็แค่นั้นแหละ บ่มีอิหยัง พยายามจะสร้างกรรมทางความคิด คือจะสร้าง อยากให้เป็นแบบนั้น อยากให้ได้แบบนี้ นะ ฝึกอยู่กับตัวเองให้มาก ผู้เพิ่นละได้คือเพิ่นละความเห็นนั่นแหละ เห็นว่า จักว่า ความคิดเห็นนั่นแหละ ผู้เพิ่นละแท้ก็ดี เพิ่นสิบ่มีความคิดเห็นไปยืนยันตัดสินหรือผิดหรือถูก ในภายใน แต่ว่าโดยภายนอก ก็อาจจะว่าจังซั่น แต่ว่าในภายในบ่มี ในภายนอกอะ เป็นใดดีบ่ เออ ดีอยู่ แต่ว่าอยู่ทางในใจบ่ติดดี อันนั้นถืกบ่นี่ เออ ถืกอยู่ เออ บ่ถืก แต่ว่าในภายในบ่มีผิดมีถืก นี่แหม ฝึกเอา ผู้ใดก็ฝึกได้ สิ่งที่ลงใจเจ้าของ ความรู้สึกเจ้าของ ยืนยันตัดสินเจ้าของเด้อ ไผสิพ้นหรือบ่พ้น พยากรณ์ด้วยตนเองเลย ถ้าเฮาบ่มีความรู้สึกพอใจหรือบ่พอใจ นั่นแหละพ้น การฟัง การคุย การตอบโต้กัน มีเป็นปกติธรรมดา แต่ว่าบ่มีอารมณ์ความรู้สึกในความพอใจบ่พอใจนี่พ้น อันนี้พ้นแน่ นั่นแหละผู้พ้นจากทุกข์ คือบ่มีความอยากได้ อยากเป็น บ่ตัดสิน บ่ยืนยัน บ่แสดงความคิดเห็นอันมีอารมณ์ก่อเกิด บ่มี บ่มีเลย เห็นไหม แสดงความคิดเห็นอันอื่น อันเฮ็ดอันนั้นดีบ่ อันนี้ดีบ่ เฮ็ดจังซั่นเป็นหยัง เฮ็ดจังซี่เป็นหยัง มีอยู่ แต่บ่มีในใจ บ่มีในความรู้สึก นั่นแหละ ที่ว่า เฮามาสรุปรวบรวมเลย สัพเพธัมมานัง อภินิเวสายะโลด สิ่งทั้งหลายทั้งปวงนั่นน่ะ บ่ควรเข้าไปยึดมั่นถือจักอันจักอย่าง เพราะว่ามันสัพเพธัมมาอนัตตา มีแต่ความว่าง บ่มีอิหยังจีรังยั่งยืน มีแต่ความว่าง เฮาสิไปยึดติดอิหยังกับมัน สิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา นั่น บ่ควรเข้าไปยึดมั่นถือมั่น เพราะสิ่งทั้งหลายทั้งปวงว่าง ให้ทุกคนว่างจากสิ่งที่มีนะ ว่าง ก็คือบ่คิดปรุงแต่งจากสิ่งที่ตาเห็น หูได้ยิน จมูกได้กลิ่นนี่แหละ บ่ไปอยากได้ แล้วก็บ่อยากเป็น และอยู่กับลมให้มากๆ เถอะ ผู้อยู่กับลม ผู้อยู่กับความรู้สึกในกาย ธรรมอันเป็นเครื่องอยู่ในสามหมวดนี่แหละ กาย เวทนา จิต จิต เวทนา กายนี่ ในกายคือลมมั่ง เวทนาในความรู้สึกที่มันอยู่ในกาย อันอาการปีติที่เฮาจับไว้มาเป็นฐานที่ตั้งแห่งจิต คือความรู้สึกในกาย จิตในจิตก็เฝ้าสังเกตความคิดเจ้าของเองนี่แหละ ส่วนธรรมคือสิ่งทั้งหลายทั้งปวงแม่นเบิดล่ะ บ่ว่าสิตา หู จมูก ลิ้น เห็นอยู่นี่ กระทบสัมผัสอยู่นี่ บ่ว่าสิเป็นเครื่องปรุงหรือมันปรุงขึ้นมานั่น ทันมันทั้งสองอย่างนั่นแหละ ทันในกับทันนอกนั่นแหละ แล้วฝึกไปเรื่อย มีจุดหมายเดียวคืออย่าเกิด พ้นทุกข์ ถ้าอย่าเกิดล่ะ ถ้าเฮายังมีจุดหมายในความอยากได้และอยากเป็น เกิดคือเก่า จั่งซั้น เอาละ พอ